제주 지역의 새싹포교를 이끄는 신제주 불교대학의 보리수 어린이 합창단이 제주의 문화와 이야기를 담은 음성공양을 제주 고유 언어인 제주어로 선보였습니다. 신제주 불교대학 보리와세 보리수 어린이 합창단은 제주시 설문대 여성문화센터에서 제주가 좋아 마심이란 주제로 제1회 정기 연주회를 열었습니다. 보리수 어린이 합창단은 마음 등 찬불가를 비롯해 섬집아기 등을 제주어로 개사해 부르며 제주의 아름다운 자연과 닮은 불자로 성장하기를 기원했습니다. 보리앗 보리수 어린이 합창단은 제주 지역 어린이 불자들에게 부처님의 가르침을 전하고 음악을 통해 어린이들의 정서적 안정을 위해 지난해 9월 창단됐습니다.